台語文看榜，咱來去高雄的中家病院，有一个復健科醫生，伊名號做李嚴如，伊正捷佇面冊頂頭分享台語。最近有一篇捷用的福建台語，誠受歡迎，因為對阿公阿嬤來講，實在實在是有影誠實用。跤盤翹起來，來出力出力出力。哦，水水哦，練到有夠勇的呢。佇病院巡房的時陣，共患者檢查講話攏用台語，對李嚴如醫生來講無困難。最近，伊閣兼做老師，佇網路教大家身體部位的骨頭台語按怎講，想袂到真濟人鬥齊讚分享。我就是去網路吼頂面遐去揣這个正確的台文，啊，就是講有一个台文內底有音的音標，會當予知影大家正確的按怎欲按怎讀這个。就是這篇福建台語的圖文，因為東人的姿勢誠特別，嘛誠趣味。這陣已經有千外人來分享，有人講欲提來教囡仔。另外一篇教人扭腰、有燒等等的福建方法，圖嘛攏是伊家己畫的。李嚴如愛佇面冊分享福建的知識，其實十冬前，伊當做醫生的時陣，敢若會曉簡單的台語。胡醫生，你後壁會疼袂？我後壁，我啊，胡醫生就轉過講後壁，我後壁無物件，吼，啊，就足好笑的啊啊，邊仔阿嬤就講無啦，伊是問你跤這邊仔腰會酸袂啦，跤底疼，啊，佮你講跤後墊，彼就無仝款的意思，吼，所以講，咧學台語吼嘛是愛用心啦。到底是佗位酸疼？有時差一個音就差誠濟，尤其復健科的病人六成以上攏是長輩，所以講治療師多數攏會曉講台語。較親切啦。嘿啊，而且有一寡彼个，但是有一寡外來語吼，醫生會用伊的方式來共阮解說啦。如果講國語我聽無。就是愛敢講，嘿，你著講毋對，人別人會共你講，共你指導。這陣真濟少年的醫生佮治療師台語攏無好，李嚴如分享伊學台語的撇步，就是敢講。病人、同事攏是伊的老師。記者陳家軍、賴偉哲高雄報導。